তো ভিউয়ার্স, আটতে এমনকি কষ্ট অইলো, কারণ তলে অনেক ময়লা, প্রচুর লেভেলে ময়লা, কিচ্ছা লাগে, সবগুলা লাগে, প্রচুর ময়লা। তো ভিউয়ার্স, কত পানি, হাঁটু পানি অবস্থা। দোকানো পানি ঢুকছে। এতদিন কিন্তু এগুলাত পানি আছলো না, বর্তমানে গতকালকে মেঘে এবার সবজি হাটর অবস্থা, সবজি নাই। অনেকে পানি দিয়া তারা শাটার ধইরা। দোকানো হয়ে গেছে পানি, দোকানো হয়ে গেছে। আচ্ছা। তো ভিউয়ার্স, দেখো, দোকানর ভিতরে পানি ঢুকছে। কালকে একটানা 4-5 ঘন্টা মেঘ দিছে। ভিউয়ার্স, আমরা আছি সবজি হাটো। আর সবজি হাটর যে দোকান আছে, সে দোকানর ভিতরে পানি। করছন ইতা গিলা দোকানো তো পানি কার, প্রচুর পানি। সো ভিউয়ার্স, আমরা সবজি হাট দেখলাম, এখন দেখমু আমরা মাছ হাটে যাইমু, মাছ হাটে দেখমু শেষ কিতা অবস্থা, বা মাছ হাটো কতটুকু পানি। তো আমার লগে থাকো। আটাও যায় না, কত কিচা। হামতুনপুরর আজকের অবস্থা কিতা? গতকালকে একটানা মেঘ দিছে প্রায় 5 ঘন্টা। 1.5 ইঞ্চি, 1.5 ইঞ্চি বাড়ছে। 1.5 ইঞ্চি বাড়ি গেছে। 1.5 ইঞ্চি কইতাম, 4 ইঞ্চি, 6 ইঞ্চি বাড়ছে। 6 ইঞ্চি পানি বাড়ছে। ও, পানি। তে আইলে কিলা আপনার বাজারো? নাওয়ে। নাওয়ে আইছে। তো ভিউয়ার্স, দেখউক্কা যেন পানি বাড়া কিন্তু সাপগুলো কিন্তু এখন যে যার নিরাপদ আশ্রয় কেন্দ্র যার, সাপকুন, আমি একটা যে আপনারা সবারই জানাই রাখি যে এই যে পানি বাড়ে, পানি বাড়া অবস্থা যারা গরু বেবি আছে, 3-4 বছরর বেবি আছে, তারা একটু বি কেয়ারফুল রাখবা। তো ভিউয়ার্স, দেখউক্কা যে পানি কত, পানি কতখান দেখউক্কা, একটা ছোট ভাই যার। অবস্থা খুব খারাপ, দেশের পরিস্থিতি খারাপ একবারে। বন্যা কবলিত করা সকল, জি। সকল দোকান। চাইরো বন্যাতে ডাবল পানি হইছে। আপনার গলাত কিতা ব্যবসা আছে? আমার সবজি দোকান আছে। কিতা অবস্থা বর্তমান শেষ অবস্থা? অবস্থা বেশি ভালা, সব শেষ, ড্যামেজ। সবজিও মিলের না তো, বাংলাদেশের সবজি মাইনষে যে খাইতো। যেটা আছে পচা টচা, এটা তো ফালাইয়া গেলাম। ভালা কিচ্ছু না, আমাদের মাইনষে যে খাইতো, আমরা চিন্তা, আমরা নিজেও খাইতাম না। গতকালকের মেঘে পানি বাড়ছে, রাত্রে যে মেঘে। রাতকে 11টাতে মেঘ আইছিল, 4টা 5টার মতো মেঘ দিছে, একটানা মেঘ দিছে। একটানা। আর উপর বালাগঞ্জর সুইচ গেট আছলো, ওগু ছাড়া অই গেছে। ছাড়া অই গিয়া আমরা গলা জায়গা রাখি দিছি। তাইলে আমরা গলা শুকনা। সুইচ গেট কালকে ছাড়া অইছে নি? কালকে ছাড়া অইছে। ভারি বর্ষণ দেওয়ায়। ভারি বর্ষণ দেওয়ায় সুইচ গেট ছাড়াই গিয়া আমরা গলা ভরি, নাইলে আমরা গলা শুকনা। আমরা দোকান দাকান ভরিয়া ভাই, আমরা মাল নষ্ট অই গেছে। সিলেট মিলেট ইটা তো বুড়াইল আছলো, আমরা ইনো পানিও আছলো। জি, জি, আমি তো গতকালকে দিন অইয়া গেছি, পানি নাই। জি, দিনও পানি আছলো না, ইটা পানি আছলো না। ও, মামা তো পানি। কোনটা পানি আছে? ও, বালাগঞ্জর সুইচ গেট ছাড়াই গিয়া আমরা ডাকাতি করে দিছে। সুইচ গেট আর তো আমরা শুকনা থাকলাম। সো ভিউয়ার্স, আমরা এখন একটু মাছ হাটত যাই, মাছ হাটত দেখানোর চেষ্টা করমু আপনারা যে মাছ হাটর খবর কিতা। প্রতিটি আপনার পয়েন্টে পয়েন্টে পানি। সো ভিউয়ার্স, আমরা ফান গল্লি মুখে যাইমু, যেন ফান বিক্রি করা অয়, অনো যাইমু, অনো দেখমু যে ফান গল্লির শেষ অবস্থা কিতা। মানে আমি আপনারে প্রত্যেকটা গল্লি দেখানির চেষ্টা কররাম, আর যতটুকু পারি, যতটুকু সম্ভব অয় আমি গল্লি দেখাইমু। ইটা মেবি কালারাই বাজার যাওয়ার রাস্তা, আর ফান গল্লি যেটারে কয়। দেখো কতটুকু পানি। সো ভিউয়ার্স, আমরা আরেকটা গল্লিত হামাইরাম, আরেকটা গল্লি দেখমু। মানে আটা যার না, আটতে কষ্ট, কারণ যেহেতু ইটা সবজি হাট আর কাপড়র দোকান ই সাইডে সবখানো, তো অতিরিক্ত কিচা থাকায় আটতে কষ্ট অইরো। আমরা দেখা যায় পানির স্রোত দেখরাম, দেখউক্কা পানি যে উপর থাকি যে পানি লামের স্রোত, দেখউক্কা পানি অটো যাইরো, যেগুলা আছে, যত আছে পানি অটো যার, পানির স্রোত আছে। এই স্রোতে বুঝা যায় যে পানি বাড়বো, পানি আরো বাড়বো। আমি দেখি পরিস্থিতি, তুমি ইয়ে করো, শাটার খুলি তো না ভাই। যদি ইয়ে বাড়ে, তো আমার সো ভিউয়ার্স, এই ছিল আজকে গোয়ালাবাজার শেষটুকু, যতটুকু পানি বাড়ছে আমি সবটুকু পানি দেখানির চেষ্টা করছি আপনারারে। সো ভিউয়ার্স, পরবর্তী ভিডিও দেখার অপেক্ষা থাকউক্কা। আর আমি যতটুকু সম্ভব আমি ভিডিও তোলার চেষ্টা করমু, কারণ সব জায়গাত যাওয়া যায় না, আর নাও ছাড়া তো কোনো জায়গাত যাওয়া যায় না। আমি যে এলাকা থেকে ভিডিও করতাম, তো এলাকাত যাইতে অইলে নাও লাগে, আর সেই নাওটা নাই, যার কারণে আমি সব জায়গায় যাইতে পারলাম না। তো যতটুকু সম্ভব আমি তুলে ধরার চেষ্টা কররাম। সো ভিউয়ার্স, আমরা আছি মধ্যপট্টি এখন, এখন আছি মধ্যপট্টি। পানি বাড়া দিছে এক মেঘে। সো ভিউয়ার্স, ভালা থাকউক্কা, আর যেবা যারা ভিডিও দেখরা সবাই শেয়ার করার চেষ্টা করবা, শেয়ার করউক্কা। আর দেশে বিদেশে যারা দেখরা তারা অবশ্যই মানুষরে সহযোগিতা করউক্কা। লন্ডন থাকি যারা দেখরা, বিভিন্ন দেশ থাকি তারা যারা দেখরা, বিশেষ ওসমানীনগর যারা বন্যার্ত, যারা ক্ষতিগ্রস্ত, তারা সহযোগিতা করউক্কা। আর যারা আছে সহযোগিতা করউক্কা, কারণ এই অবস্থা, এই যে বর্তমান যে অবস্থা ওসমানীনগরর বেশ ভালো না, কারণ গতকালকে এক টানা 4 ঘন্টা বৃষ্টি, 4 থেকে 5 ঘন্টা বৃষ্টিতে এই অবস্থা। এখনো আকাশে প্রচুর মেঘ আছে। যদি আজকে এমন বৃষ্টি দেয়, তাহলে এই যে গোয়ালাবাজার যেটুকু জায়গা, যেটুকু জায়গাতে কোনো পানি উঠছে না, যদি একটানা বৃষ্টি দেয়, সেটুকু জায়গা পানি উইয়া সুনামগঞ্জ অবস্থা অই যাবে, অই যাইবো আমরার ওসমানীনগর। সো ভিউয়ার্স, ভালা থাকউক্কা, আর সকলর সহযোগিতার হাত বাড়াইয়া দেউক্কা, কারণ আপনার সহযোগিতা হয়তো একটা মানুষ একবেলা খাইতে পারবো, একবেলা খাইতে পারবো, এর চেয়ে বেশি কিন্তু নয়। তো ভালা থাকউক্কা, গোয়ালাবাজার থেকে বিদায় নেই আজকের মতো। আসসালামু আলাইকুম।